وكافة الأنبياء والمسلمين والمسلمات والمؤمنين والمؤمنات، خصوصا إلى أرواح مشايخنا وإلى أرواح أهل الكساء، وأن الله يعلي درجاتهم في الجنة ويكسر من مسوباتهم ويضاعف حسناتهم ويحفظنا بجاههم وينفعنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوالهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة. الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قال المصنف شيخ رحمه الله تعالى: ونفعنا بعلومه وبركته في الدارين. آمين. اللهم لا فهما إلا ما فهمتنا، إنك أنت الجواد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم إنا نستودعك ما علمتنا، فاردده إلينا عند حاجتنا إليه، ولا تستنسنا يا رب العالمين. وإذا بلغ وَاعْلَمْ أَنَّ أَصْلَ السَّلَامِ ثَابِتٌ بِالْكِتَابِ وَالسُّنَّةِ وَالْإِجْمَاءِ. وَاعْلَمْ dan ketahui olehmu bahwa soyo asal bagi memberi salam itu. ท่านทั้งหลายเพิ่งทราบเถิดว่าแท้ที่จริงแล้วเนี่ยนะอัศรนะข้างในบอกไอ้ดาลีละสลาม บาดะวะรัดดะนะแท้ที่จริงแล้วเนี่ยหลักฐานของการให้สลามและหลักฐานของการเริ่มให้สลามวะรัดดะดันจาวับเยอะยอบสามนะและหลักฐานของการตอบสลามนะหลักฐานของการที่ว่าเรานั้นจะต้องให้สลามแก่ผู้ที่เรานั้นพบเจอนะเราต้องเป็นฝ่ายเริ่มนะแล้วก็จะต้องตอบนะในกรณีที่ว่ามีคนให้แก่เราเนี่ย หลักฐานของการให้สลามเนี่ยซาบิตุนคอบาตอิตุซาเบตนะมันมีอยู่นะมันมีอยู่บิลกิตาบีนะปะดอกิตาบยะนีอัลกุรอานนะมันมีกล่าวไว้ในอัลกุรอานนะไอฟีกาวลีตะอาลาวะอิซาฮัยยิตุมบิตะฮิยะตินฟะฮัยยูบิอะห์ซะนะมินฮานั่นแหละอายะห์นั่นแหละนะเป็นดาลีลเป็นหลักฐานว่าเรานั้นจะต้องให้สลาม นะและก็จะต้องตอบสลามกับผู้ที่ให้สลามแก่เราฮะบิสวัสซุนนะตินะวัสซุนนะติอัตตอกที่อัลกิตาบีและนะอัศรของการให้สลามนั้นนะมีกล่าวไว้ในหะดีษของท่านนบีนะไอ้กัลฮะดีษอาติยะห์นะอย่างเช่นหะดีษที่ว่าจะถึงมาต่อไปข้างหน้าวันอิจมาอ์และอิจมาอ์อุลามะนะและการลงมติของอุลามะฮะบิส dan adapun afrod, afrod apa wah suan yoi, le aneng suan yoi luak kingkan saka masa ilihi masa iri salam, nah kong masalah ti kiau kong kap kan hai salam, wa furu ihi furu is salam, cawangan yo cawangan saka salam. กิ่งก้านสาขาของการให้สลามนะสิ่งที่เป็นส่วนย่อยนะที่เกี่ยวพันกับมัสอะละห์ของการให้สลามสิ่งที่เป็นกิ่งก้านสาขาของการให้สลามเนี่ยฟะอักซะรุไอฟะฮุวะอัลอัฟรอดอักซะรุอิตุตะระเบบะยะดังนั้นกิ่งก้านสาขาของมันเนี่ยคือมากมายเหลือเกินนะมีอยู่เยอะนะมีอยู่มากนะกิ่งก้านสาขาของมันเนี่ย fa aksaru ai fa huwa al afradu na aksaru terlebih banyak aksaru min an tuhsara
daripada bahwa dihinggakan akan dia akan afrod. Nah, mak keun kwa ti ja nam ma gao. Nah, mak keun kwa ti rao nan ja kamnuan dai. Habis. Ye ye. Wa ana, kata Imam Nawawi, dan bermula saya ni aktasiru, saya menyimpan. Dan samrap chan ni, chan nan ja khoyo. Maka sidahu akan maqasidnya. Nah, akan maqasid fi abawa bin yasiratin. Nah, Imam Nawawi berkata, sama dengan saya, saya nak khawat untuk melakukan tindakan dengan tujuan tersebut. Nah, lupa maqasid bahawa yang dia mungkai. Nah, ambil sahaja yang dia inginkan. Nah, boleh. Nah, tidak katakan semua. Nah, aktasiru aktasiru fi abawa bin yasiratin pada beberapa bab yang sedikit, dalam lain-lain bot yang kecil. Nah. ไม่กี่บทที่สั้นๆนะ ข้างในบอกว่า mako sidahu aima yuksadu barang yang dikosotkan akan ma nah mintinkan masa ini daripada demikian itu masalah-masalah wan furu'i dan furu' dan cawangan-cawangan bi umumil hayati dengan umum hayat yakni dengan hayat yang berumum ila ilama. Habis. Insya-Allah taala jika menghendaki oleh Allah taala. Habis. Wa bihi qaddam at-tawfiqu muhtaram akhod. Dan dengan dia dengan Allah nak at-tawfiqu nah memberi taufik. Nah memberi kekuasaan taat di dalam diri hamba. Wan hidayatu atau at-tawfiqu dan menunjuk wal isabatu dan betul ความถูกต้องนะอัลลอฮฺตะอาลาให้เกิดความถูกต้องในการทำอิบาดะห์ของเราอัลลอฮฺตะอาลาให้เกิดความถูกต้องในการแต่งในการเขียนหนังสือของเราวัรริอายาตูด้านประเพณีรออันและการรักษานะการรักษาการคุ้มครองจากการทำมะเสียดนะการรักษานะบ่าวของอัลลอฮฺตะอาลาให้มีความตั้งมั่นอยู่ในความตักวานะอยู่ในความในอยู่ในการเกรงกลัวต่ออัลลอฮ์อยู่ในการทำอิบาดะห์ต่ออัลลอฮ์ตะอาลาทั้งหมดนั่นคือบิลละนะ ด้วยกับอัลลอฮ์ตะอาลาทั้งสิ้นฮะบิสบาบูฟัดลิสซาลามิวัลอัมริบิอิบชาอิฮิอิบชาอิสซาลามอินิซาตูบาพะดอมยะตอกันเคลเบฮันเมมเบริซาลามนะบทนี้ก็จะอธิบายถึงเรื่องคุณค่าความประเสริฐของการที่เราให้ซาลามนะเราให้สลามได้อะไรบ้างวันอัมริอัตบทีฟอดรินะดันมุจิโรและบทนี้ก็จะอธิบายถึงเรื่องการใช้นะบีอิบชาอีฮีอิบชาอิสลามเมื่อเสียดโยโยสลามให้กระจัดกระจายให้แพร่หลายนะการให้สลามในสังคมข้างในบอกไออิสฮาริอิสฮาริสลามนะมุนซอเฮตกันนะสลามการให้ปรากฏการให้สลามวันนัชริฮีดันฮัมบดโยฮัมบดสลามฮาบิสรอไว้นาฟีสหีฮายินบุคอรีว่ามุสลิมินอันอับดุลลาฮิบนีอัมริบนีอัสรอดิยัลลอฮ์อันฮุมาأن رجلا سأل رسول الله صلى الله عليه وسلم أي الإسلام خير؟ تن عبد الله بن عمرو بن عاص دارينغان و أن رجلا bahwasanya ada seorang lelaki แท้จริงเรามีชายคนหนึ่งซาอัลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตายะละอิยะยะอัรรอญูลรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอะกันรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมแท้จริงเรามีชายคนหนึ่งได้ถามท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะได้ถามท่านนบีว่าอัยยุลอิสลามิค็อยรุนYang mana Islam nah terlebih baik nah karena bahawa ayu khisar Islam
apa perkara daripada Islam nah khairun yang terlebih baik arai ke เรื่องราวที่เกี่ยวข้องกับอิสลามมันที่ดีที่สุดที่ดีกว่าเพื่อนนะเรื่องราวของอิสลามเรื่องราวของศาสนาอิสลามเนี่ยนะที่เกี่ยวข้องหรือว่ากิจการงานของอิสลามกิจการงานของคนมุสลิมเนี่ยนะที่ดีที่สุดคืออะไรกอละรอซูลุลลอฮ์นบีก็กล่าวตอบกับนะชายผู้นี้ว่าตุตอิมุตตออามนะตุตอิมุตตออามNah, engkau memberikan makanan. Nah, การที่ท่านให้อาหาร แก่คนยากจนนั่นแหละคือประการที่ดีสุดของอิสลามข้างในบอกตุตอิมุตตออามไอลิลอากอริบีนะบากีกอรบะให้อาหารแก่ญาติใกล้ชิดวันอาบาอิดีแล้วก็ให้อาหารแก่คนไกลๆลาซิยามันอิสติมิวะปุระโดยเฉพาะอย่างยิ่งอันมุฮตาจูนะสักละออรังยังเบอร์ฮะจัดนะแก่บรรดาผู้ที่มีความจำเป็นนะไปยังอาหารนั่นแหละนะเราให้กับบรรดาผู้ที่เขามีความจำเป็นไปยังอาหารเช่นคนอดอยากคนยากคนจนลิวะจฮิลไลตะอาลาที่ให้นั้นเพื่ออัลลอฮฺตะอาลาละลิอิรอดะติจาซาอินวะชูกูรินไม่ใช่ให้เพราะต้องการผลตอบแทนและการขอบคุณจากผู้ที่เราให้ไม่ใช่ให้เพื่ออัลลอฮฺตะอาลานั่นแหละคือประการที่ดีสุดวะตักรออุสสลามอันนี้มันตัรจมะบับที่เราจะเอาด้านอังกาวมุมบริสลามและการที่ท่านให้สลามอาลามันอารอฟตาเกือตัสมาเรโกยังอังกาวเกนานไออารอฟตาหูนะต่อผู้ที่ท่านนั้นรู้จักการท่านให้สลามต่อผู้ท่านนั้นรู้จักวะมันลัมตะริฟด้านอาการมาเรโกยังที่ดอังกาวเกนานและให้สลามกับผู้เจ้านั้นไม่รู้ให้สลามกับผู้เจ้าไม่รู้จักนั่นแหละคือประการที่ดีฮาบิสให้สลามแก่ผู้ที่รู้จักและผู้ที่ไม่รู้จักฮาบิสเอาตัวสามประการนี้นะสามประการหนึ่งให้อาหารแก่คนนะกับญาติพี่น้องแก่คนยากจนคนไกลสองให้สลามแก่คนที่รู้จักและคนที่ไม่รู้จักสองประการสองประการฮะบิสวะรอวัยนาฟีซอฮีฮัยฮิมาอันอบีฮุไรเราะฮ์รอฎิยัลลอฮุอันฮุอันนนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกอละกอนนบีกอละกัลลอฮุอัซซะวะจัลอาดัมอะลาซูเราะติฮิตูลูฮุ60ซิรออันفلما خلقه قال اذهب فسلم على اولئك และเราได้รายงานเอาไว้ในกิตาบ2ซอฮีห์ใน2ซอฮีห์ซอฮีห์บุคอรีกับซอฮีห์มุสลิมรายงานมาจากท่านอบูฮุรอยเราะห์รอฎิยัลลอฮุอันฮุจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกอละกอนนบีนบีได้กล่าวว่าคอละกัลลอฮุอัซซะวะจัลอาดัมTelah menjadi oleh Allah Azza wa Jal Adam akan Nabi Adam. Allah Ta'ala nanti songsang tan Nabi Adam. Ala surati Adam bon rup rang kong tan Nabi Adam. Tuduhu tinggi ya tinggi Adam. Seng tiwa kwam suung kong tan Nabi Adam ni. Situ na ziroan anam puluh siku. Hoksip sok. ความสูงของเรือนร่างของท่านนบีอาดัมคือ62ฟะลัมมาคอละกะฮูมาก็ตะตะกะลามันจาดีละอียะอัลลอฮ์ฮูอากาดิโออากันอาดัมดังนั้นในขณะที่อัลลอฮ์ตะอาลานั้นได้ทำการสร้างนบีอาดัมเนี่ยนะกอละบรฟิดมาละอียะอัลลอฮ์อัลลอฮฺตะอาลาได้ทรงตัดว่าเนี่ยหลังจากที่อัลลอฮฺตะอาลาได้สร้างท่านนบีอาดัมเสร็จแล้วเนี่ยนะอัลลอฮฺตะอาลาได้ทรงตัดว่าอิซฮับ pergilah ya Adam โอ้อาดัมเจ้าจงไป
fasallim, ini mana terjemah bab, dan beri salamlah. Nah, ya Adam, lihat cah cung hai salam ala ulaika, ke atas mereka itu bun puak kau. Nah, Allah telah syai hai tan Nabi Adam pai pui pai salam. Nah, lihat cah cung hai salam ala ulaika, ke atas mereka itu bun puak kau. Dan khaila mereka itu badan nafarin. Nah, satu jamaah, satu golongan kumning minal malaikati, dari para malaikat. Nah, cak cuma hai salam ke kumning cak mun malaikat. Kanai bok an nafaru bi fathin fa wa sukun ya sukunin fa iddatu rijalin, satu bilangan orang, satu bilangan orang. Ningkum nung ada ningkum ของ ผู้ คน กลุ่ม 1 จาก ผู้ คน min salasatin, nah mula dari para tiga ila asharatin, เริ่ม ตั้งแต่ 3 จนกระทั่งถึง ไปยัง 10 เนี่ย เค้า เรียก ว่า nafar. Nah, nafar เริ่ม ตั้งแต่ 3 คน ขึ้นไป นับ ตั้งแต่ 3 คน ขึ้นไป จนกระทั่งถึง 10 คน habis. Nafarin minan malaika, nafarin naila yulusin, yang duduk kum neng cak mon malaika tinang yo. Nah, habis coba hai serang ke pokau fastamia, maka tuntut dengar olehmu ya Adam, langkin nanti au cung tang cai fang. Nah, tau cak cung fang ma yuhayyu naka, akan barang yang mahumat oleh mereka itu ka akan dikawani ya Adam. Cah jong fang kap sing seng ti pokau nan dah hai kiat to cao. Jong fang kau kau alai kap ma cah jong fang. Fa innaha ilati wa istami, maka kerana bawa soyo ma yuhayyu naka, pok wa teh jing leo sing ti kau hai kwam korup kap cao o Adam. Tahiyyatuka iyalah tahiyyat angkau, นั่นแหละคือการให้ความเคารพระหว่างกันและกันนั่นแหละคือสิ่งที่เจ้านั้นจะต้องนำมาเอามาใช้ในการให้ความเคารพซึ่งกันและกันนะสิ่งใดที่มวลมลาอิกะฮ์ให้ความเคารพกับเจ้านะตอบสลามของเจ้าสิ่งนั้นแหละคือสิ่งที่เจ้านั้นจะต้องเอามาให้ความเคารพซึ่งกันและกัน bagi anak cucu engkau, และ sing nan la คือ การ ให้ เกียรติ คือ การ ให้ ความ เคารพ ของ ลูก หลาน ของ สู่ เจ้า โอ้ อาดัม faqala, maka kata la iyo yo Adam, lagi Nabi Adam ko pai ha malaikat. Nah, nafarum minan malaikat, Nabi Adam ko kawa assalamu alaikum. Nah, Nabi Adam hai salam kamun malaikat. Faqalu, maka jawab oleh mereka itu malaikat dua nafar. Lagian kum neng cak mu mereka kau kau tahu bah assalamu alaika warahmatullahi. Ini kam top salam. Fazaduhu, maka menambah oleh mereka itu nafar hu akan dia akan Adam. Lagian kum neng cak mu mereka kau pem. Nah, hai kata Nabi Adam ni warahmatullah. Nah, pem kamu warahmatullah. Nabi Adam hai kau wa assalamu alaikum. Malaikat pem assalamu alayka wa rahmatullah. Wa rahmatullah qasad lafaz bin maf'ul bi khong zadu nah. Mak uti song. Habis. Wa rawaina fi sahihaihima anil Barra ibni Azibin radhiyallahu anhuma qala qala Barra amarana Rasulullah sallallahu alaihi wasallam, telah menyuruh akan kami oleh Rasulullah sallallahu alaihi wasallam. Ta Rasulullah sallallahu alaihi wasallam nan dai chai kero bisab in, dengan 7 perkara dek kap 7 perkara dek kan. Nah, 7 perkara dek kan ที่ ท่าน Nabi nan dai chai ให้ พวก เรา nan patibat. Nah, ke ai ma'syar sahabah 7 perkara ที่ ว่า มี อะไร บ้าง bi'iyadatin marid, ini badan cak sab'in. Pertama yo ziarah orang sakit, perkara ที่ 1 ที่ท่าน Nabi ใช้พวก เรา นั้น ก็คือ การ ไป เยี่ยม ผู้ป่วย.
wattiba'in janaiz, nah dan mengikut jenazah lekan tam pai song jenazah ti lum sop, wa tashmitil atisi, dan mengucap yarhamukallah, nah lekan tob kamu wa yarhamukallah ke puti jam, wa nasrin dhaifi, dan menolongkan orang dhaif lekan hai kan chui leu ke kon kon on air, wa aunin mazlum, dan menolongkan orang yang kena zalim lekan hai kan chui leu ke pu thuk zalim, wa ifsha isalam, dan menghamburkan salam, mesirkan salam, ini mah terjemah bab lekan hai kata-katakan hai salam ai ala man arafta au ala man lam ta'rif, nah hai salam ke pu ti tan rujak le ruwa pu tan me rujak habis hadza ai al-lafzul mazkur kata Imam Nawawi samlap lafai ti dekau ma ni lafzu ihda riwayatin Bukhari ialah lafai bagi salah satu daripada riwayat-riwayat bagi Imam Bukhari lafai ti dekau ma ni คือ lafai 1จากบรรดาสายรายงานของอิหม่ามบุคอรีแล้วก็มาสายรายงานของอิหม่ามบุคอรีมีหลายสายแต่ละฝ่ายที่ได้กล่าวมานี่คือเป็นหนึ่งจากบรรดาสายรายงานของอิหม่ามบุคอรีเป็นหนึ่งละฝ่ายจากบรรดาสายรายงานของอิหม่ามบุคอรีนะฮะบิสวะรอวัยนาฟีซอฮีฮีมุสลิมอันอบีฮุเรราตะรอฎิยัลลอฮุอันฮุกอลากอรอรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าลาตะดคูลุนญันนะตะ tidak kamu nak boleh masuk syurga sucau nanti tak boleh kau song sewan lok hatta tu'minu hingga kamu beriman jangan kata ngau sucau nanti tak iman serta to Allah kan ถึง จะ ได้ kau song sewan mai kau mengai khang nai bawa ai li annallaha harama an jannata an kufar เหตุผลที่ว่าสุเจ้านั้นจะไม่ได้เข้าสวงสวรรค์จนกระทั่งสุเจ้านั้นจะอิหม่านต่ออัลลอฮ์ตะอาลาก่อนเหตุผลก็เพราะว่าแท้จริงอัลลอฮ์ตะอาลานั้นได้ฮารัมสวงสวรรค์นั้นต่อคนกาเฟรฉะนั้นฟาลายะดคูลุนญันนะตะดังนั้นจะไม่ได้เข้าสวงสวรรค์หรอกอิลลามันมาตามุมินันหมายเลขการมาเรียกยังมาตีละอิยอยมันมุมินันไอฮาละกาวนีมุมินันในสภาพการที่ว่าเขานั้นเป็นมุมินเสียก่อนซาวาอุนSawa'un ka kamulan iman ถึงแม้ว่าอีมานของเขาจะสมบูรณ์หรือไม่สมบูรณ์นะก็แล้วแต่นะถ้าหากว่าอีมานสมบูรณ์ก็เข้าเลยแต่ถ้าหากว่าอีมานยังไม่สมบูรณ์นะบิฟะลิคิซาลิกามาลิเอาละนะhabis wala tu'minu nah dan tidak kamu beriman la sucau jamai iman lo nah hatta tahabu hingga kamu berkasih-kasih nah berkasih-kasih cun kata wa sucau cha tong mi kuam rakai seng kan la kan kon nah cun kata wa sucau na cha tong mi kuam rakai seng kan la kan se kon hatta tahabu awala adullukum maukah saya menunjuk akan dikau akan kamu aumai channan cahai kanci nam ke sucau ala syai'in ke atas sesuatu benda sing ning idha fa'antumuhu apabila kamu perbuat hu akan kan syai' meneng berarti sucau nan tam kau sing sing nan tahab babtum nasya berkasih-kasih kamu แน่นอนสุจ้าจะมีความรักใคร่ซึ่งกันและกันนะสิ่งเนี้ยนะถ้าหากว่าสุจ้าปฏิบัติกับมันน่ะสุจ้าจะเกิดความรักใคร่ซึ่งกันและกันนะสิ่งที่ว่านี้ก็คืออับชุสซาลามะไบนากุมบิรซิลลาห์ kamu akan memberi salam di antara kamu สุจ้าจงให้กระจัดกระจายการให้สลามระหว่างสุจ้านะนะการให้สลามซึ่งกันและกันนี่แหละเป็นสิ่งที่จะนำมาซึ่งความรักใคร่ซึ่งกันและกันนะ
คนเรานี่พอให้สลามนะนะแม้กระทั่งว่าโกรธอยู่นี่นะนะนะมันหลุดหมดมันหลุดหมดมันหล่นนะเราเห็นคนที่เราโกรธเดินมาใช่ไหมเรานี่ขึ้นแล้วของขึ้นแล้วนะนะเตรียมแล้วนะเรียกว่าเตรียมคำพูดหรือว่าเตรียมมือเตรียมไม้แล้วนะเห็นมันเดินมาใช่ไหมคู่กรณีเรานะแต่พอมันให้สลามเนี่ยอัสสลามุอะลัยกุมเรานี่หมดเลยล่นเลยเห็นไหมความเกลียดชังความอาฆาตแค้นอะไรเนี่ยมันหลุดเลยถึงมันไม่หมดก็คือล่วงนะจางลงเบาลงแสดงว่านี่คือเฮกมัดนะที่อัลลอฮฺตรัสซ่อนเอาไว้ในการให้สลามนะเหมือนที่นบีบอกจริงว่ามันจะนำมาซึ่งความรักนะความโกรธที่ขึ้นหลักร้อยนะความโมโหความอาฆาตแค้นที่ขึ้นหลักร้อยเนี่ยหล่นถึงไม่หมดก็เกือบหมดนะหล่นเลยอุณหภูมิความร้อนของความโกรธเนี่ยหายนะเวลาเราถูกคนที่เราเกลียดคนที่เราโมโหให้สลามมันหล่นฮาบิสครั้งหนึ่งไปมัสยิดยะลาไปเข้าไปในห้องอาวุโสเขาก็บอกว่าเขาเรียกเยมอห์หนึ่งมาเขาจะส่งไปทำงานที่จังหวัดตรังนะอาวุโสนี่ก็บอกว่าจังหวัดตรังนี่นะนะพวกท่านทั้งหลายรู้ถึงประวัติสรรพคุณหรือเปล่าจังหวัดตรังเนี่ยเขาเล่นงัวชนกันเยอะนะเขาเล่นงัวชนกันถนนเยอะนะเรื่องราวของศาสนานี่ก็จะเบาหน่อยจะไม่เหมือนสามจังหวัดพวกเราหรอกนะพวกท่านทั้งหลายไปทำงานก็ต้องระวังหน่อยนะจะอยู่หรือว่าจะปฏิบัติตัวให้เหมือนกับที่ว่าพวกท่านทั้งหลายเคยทำงานนะดาวะตามสามจังหวัดไม่ได้นะต้องมีอะไรที่พิเศษหน่อยนะในตอนที่ว่าไปทำงานที่จังหวัดตรัง พอคนจังหวัดตรังนี่ก็เขาว่างั้นนะจะชอบในเรื่องของการเล่นวัวชนนะเรื่องราวของศาสนาก็จะแตกต่างกับคนสามจังหวัดนิดหน่อยทีนี้อาวุโสนี่ก็บอกว่านะผมขอสั่งเสียพวกคุณก็แล้วกันว่าตอนที่พวกคุณไปทำงานดาวะที่นั่นนะคุณอย่าลืมนะให้สลามให้สลามนะไปบ้านไหนเจอใครให้สลามนะไม่ต้องคุยเรื่องดาวะมากมายให้สลามก่อนอันแรกคือให้สลามอัสสลามุอะลัยกุมนะเจอคนอัสสลามุอะลัยกุมให้สลามเสร็จแล้วไปนะไม่ต้องดาวะไม่ต้องเรียกร้องอะไรทั้งนั้นนะไม่ต้องไปบายาอะไรเขานะให้สลามแล้วก็ไปอินชาอัลเลาะห์นะอัลเลาะห์ตะอาลาจะให้พวกท่านเห็นถึงความเปลี่ยนแปลงของที่นั้นนะท่านพอได้ยินเขาสั่งเสียนะให้เน้นการให้สลามเจอคนที่ร้านนะอัสสลามุอะลัยกุมนะเดินไปคูซี่เดินไปออกัสอัสสลามุอะลัยกุมเจอคนให้สลามให้มัดในการให้สนามนะฮาบิสวะรอวัยนาฟีมุสนาดิดดาริมีวะกิตาบัยติรมิซีวับนิมาจาวะกอยริฮาบิอาซานีดิลยายิดาติอันอับดิลลาฮิบนิสลามดันtelah kami riwayat di dalam musnad bagi Imam Darimi wa kitab bayi Tirmizi dan dua kitab bagi Imam Tirmizi wa Ibn Majah dan kitab bagi Ibn Majah wa ghairiha ghairi musnad darimi และอื่นจากมุสนัดของอิหม่ามดาริมีรอวัยนะบิลอาซานีดินยายีลาตีดังงานอิสนัดอย่างบ่ายด้วยกับสายรายงานที่ดีนะอาซานิดยะมะจะคำว่าอิสนาดินรอวัยนะนั้นอันอับดุลลาฮิบนิซาลามรอดิยัลลอฮุอันฮูนะเราได้รายงานมาจากท่านอับดุลลอฮ์บินซาลามอับดุลลอฮ์บินซาลามเนี่ยอาศัยเดิมเป็นอุลามะยะฮูดีนะแต่ว่าสุดท้ายเนี่ยอัลลอฮ์ตรัสดลจิตดลใจนะได้เข้ารับอิสลามเป็นคนที่โชคดีละนะอับดุลลอฮ์บินซาลามเนี่ยเป็นอุลามะของยะฮูดีนะแกรู้เรื่องราวของคัมภีร์เตารอดกอละอับดุลลอฮ์ท่านอับดุลลอฮ์ได้กล่าวว่าซามิอตุรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยะกูลนะฉันได้ยินท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยะกูลบิซัมดาละยารอซูลนบีได้กล่าวว่ายาอัยยูฮันนัสวะฮัยมนุสยาโอมนุษย์ชาติทั้งหลายอับซุสซะลามะไออัซฮิรูอัสซะลามะมันซะฮิดกันละกามูมัสยิดกันละกามูAssalamu akan salam ay ala man araftahu wa man lam ta'rif. Nah, พวกท่านทั้งหลายจงให้กระจัดกระจายการให้สลามนะบนเหนือผู้ที่รู้จักผู้ท่านรู้จักและผู้ท่านไม่รู้จัก
wa at'imut ta'am, nah dan beri makanlah kamu akan makanan, la sucacung hai ahan, nah cuhai ahan, wasiru wasirun arhama, dan sambungkanlah kamu an arhama akan segera rahim, la sucacung titto kapu ti mi kuam pen kheryat, nah sin sila siru. Wasallu, dan sembahyanglah kamu. Leputan telah cung tamkan lama. Wannasu niyamun, padahal beberapa manusia itu niyamun, sedang tidur. Nah, putan telah cung tamkan lama. Nah, niyam kamkun, dari sahab kan, tiwa pukun nan kalang lap lai yu. Kanai bakwa wasallu billayri wannasi niyamun. Nah, พวกท่านทั้งหลายจงทำการละหมาดสุนัตในยามค่ำคืนในสภาพการที่ผู้คนนั้นกำลังหลับไหลอยู่ข้างในบอกว่าฟีฮีฟีเกาลีฮีวาซิลูเนี่ยตอลามุกียามิไลดินะตรงนี้มีการอะไรต่อรับเนี่ยมีการต้องการให้เกิดการเนี่ยลุกขึ้นทำอิบาดะห์ในยามค่ำคืนวะอิฮยาอิฮีอิฮยาอิไลและต้องการที่จะให้เป็นในยามค่ำคืนบิสซาลาที่ด้วยการละหมาดนะชาร์ลส่งเสริมให้เรานั้นตื่นลุกขึ้นทำอิบาดะห์ในยามค่ำคืนอย่านอนตลอดทั้งคืนนะอันนี้ก็ต้องฝึกเหมือนกันแหละนะต้องฝึกเหมือนกันนะถ้าเราไม่ฝึกเราก็ทำไม่ได้นะเราต้องแบ่งเวลานะเรียนก็ส่วนหนึ่งนะนอนก็ส่วนหนึ่งแล้วก็อิบาดะห์ในยามค่ำคืนเนี่ยเราต้องตื่นนะมันนี่มัมชาฟีนะแบ่งกันขึ้นเป็น3ช่วงใช่ไหมนะช่วงแรกให้กับการสอนช่วงที่2ให้กับการหลับนอนช่วงที่3อิบาดะห์ต่ออัลเลาะห์ตะอาลาเราต้องแบ่งเวลานะแบ่งให้มันกับการแบ่งของอิหม่ามชาฟีนะสวยนะสอนหนังสือช่วงหัวค่ําอาจจะประมาณถึงตี11หรือว่าถึงตี10นะหลังจากนั้นก็เราพักผ่อนสัก 2-3 ชั่วโมงหรือว่า4ชั่วโมงนะหลังจากนั้นก็เราตื่นช่วงปลายอิบาดะห์ต่ออัลเลาะห์ตะอาลานะนะเข้าหาอัลเลาะห์ตะอาลานะตะวัจญุกับอัลเลาะห์ตะอาลานะฮาบิสนั่นคือเป็นอามานของคนที่สอนและสอนแล้วนะเขาปฏิบัติกันนะแต่บางทีเราก็เอาอย่างนะเอาอย่างเดียวนะคือเล่นกับเรื่องเรียนนะเรื่องสอนนะหลังจากนั้นก็ยาวไปเลยนะนอนยาวไปเลยมันก็สมาธิเป็นแบบนั้นเพราะเรานอนดึกนะเราได้และผลบุญของการสอนนะผลบุญของการเรียนแต่ว่าในส่วนของการทำอิบาดะห์นะเกี่ยวกับเรื่องของการละหมาดเกี่ยวกับเรื่องของการซิกิรนะอันนี้เราจะหายไปเราจะขาดไปเสียแล้วนี่ต้องพยายามแบ่งนะแบ่งให้เราได้ทั้งการเรียนการสอนแล้วก็นะการพักผ่อนแล้วก็การนะละหมาดการซิกเกตอะไรเนี่ยฮะบิสอุลามะเยเมนเนี่ยคือเขาจะเน้นเรื่องกลางคืนนะกลางคืนนี่เขาจะเน้นหนักเรื่องการทำอิบาดะห์ต่ออัลเลาะห์ตะอาลาเรื่องการสอนนี่เขาให้เฉพาะกลางวันแล้วก็หัวค่ำนิดหน่อยเช่นอิชาการสอนนะแค่อิชาหลังอิชาเขาก็ไม่เอาแล้วนะเขาจะให้กับการซิกเกตแหละนะอยู่บนเสดะตะวัจญุกับอัลเลาะห์ตะอาลามีอามานแล้วแหละนะอามานที่ว่าเราเคยเรียนรู้นั่นแหละศอลาวาตวันละพันอิสติกฟาร์วันละพันคือเขาจะเล่นเลยแหละช่วงคืนอ่ะเขาจะเอาแหละแต่กลางวันนี้เขาจะสอนหนังสือนะกลางวันนี้คือเขาจะให้เวลากับอุมัตนะสอนนะไปสอนตามมัสยิดไปสอนตามโรงเรียนแต่พอกลางคืนเนี่ยเขาจะอยู่บนเสดะห์น่ะตะวัจญุกับอัลเลาะห์ตะอาลานะนั่นคือคนนี่คือคนอาหรับเขาจะอยู่แบบนั้นฮาบิสตาดะคูลุนจันนาตาเนื้อเสียกามูมาโซแน่นอนสุเจ้าน่าจะได้เข้าอันจันนาตาการชุดวะส่วนสวรรค์บิสสลามดังนั้นเสียตลอดด้วยความปลอดภัยนะถ้าสุเจ้าปฏิบัติตามเนี้ยนะบิบอกว่าสุเจ้านั้นจะได้เข้าทรงสวรรค์ด้วยความปลอดภัยฮาบิสกอละติรมิซียุตระบรกาโตอุลิมัมติรมิซีฮาดีซอนซอฮีฮุนไอฮาดันฮาดิสฮาดีซอนซอฮีฮุนวัลลอฮุอาลัมكما نقاطه وراوينا والله بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين اللهم إنا نستودعك ما علمتنا فردته إلينا عند حاجتنا إليه ولا تستنسنا يا ربنا الحمد لله رب العالمين يا مبدئ يا خالق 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 يا مبدئ يا خالق